চা খাবেন? ঢেলে দেবো? না, ঢালতে হবে না, একটু শুটকির সাথে পরিচয় করে দেন। বলেন, কি শুটকি? আসছে আপনাদের লোট্টা শুটকি, বাইম শুটকি, কেসকি শুটকি, তারপরে ইছা শুটকি, নইনা শুটকি, টেংরা শুটকি। টেংরা। আছে, তো লটি আছে। আর আছে বাঁশপাতা শুটকি। দেখি বাঁশপাতা দেখি আমরা একটু। আমরা দেখরা বাঁশপাতা শুটকি। ইটা শুটকি কেজি কিলা? এটা মিনিমাম প্রাইস হলো গিয়া 500 টাকা। 500 টাকা কেজি। আর কিতা আছে? এরপরে ওটার দাম আছে কম আছে, 400 টাকা। এই কেজি 400 টাকা, নায়? এটা পুরানটা, এটার দাম হলো 450 টাকা। এটা পুরান ফুটকি, নায়? গন্ধাইলটা এটা? গন্ধাইল। বা সিলেট এটা বুঝে গন্ধাইল ফুটকি। গন্ধাইল ফুটকি। আর কিতা? আরেকটা কিতা? একটা আপনার সামুদ্রিক এটা শুটকি, এটার নাম হইলো গিয়ে আপনার দইনসা শুটকি। সামুদ্রিক দইনসা মাছ, দইনসা মাছ। দইনসা মাছের পরিবর্তে এটা আমরা চাপিলা শুটকি হয়ে যাবে। চাপিলা, এটা কেজি হুগা মাছ, এটা কেজি কত করে বেচরা? এটা কেজি হলো আপনার 400 টাকা। আর টেংরা? এটা টেংরা আপনার রাখা 500 টাকা। 500 টাকা, নায়? আপনার কিন্তু বারাকান্দি মানুষে নেইন নি ফুটকি? কোনগুলা নেইন আইলে, কোনগুলা বেশি নেইন? গজারো শুটকি। গজারো শুটকি নেইন? গোয়ালো শুটকি। গোয়ালো শুটকি। ওগুলা বেশিও নেইন? আর গন্ধাইল নেইন না নি? গন্ধাইল নেইন। নেইন, নেইন। তো গজার দিয়ে আপনার আছে নি? না, গজার আমার নাই। আপাতত শেষ হয়ে গেছে। বর্তমান বাজার রেট কত গজারর? বর্তমান বাজার রেট 1450 টাকা। 1450 টাকা। আর গোয়ালর? গোয়াল আপনার রাখা দেবো 1250। 1250 টাকা। আপ ডাউন করে তো। হ্যাঁ। দাম উঠতালামা। উঠানামা করে। এবার আমরা গজার দেখলাম। গজার করছে। কোন চ্যানেল আপনার? গজারে ফুটকি দেখলাম। কেজি হলো 1400 টাকা। কুচ্চারে বানায়। ব্লকে তাকে একটু অ্যাড দিবেন। কুচিয়া? কয় কুচিয়া? আপনার গেছে নি? আমরা এক কুচিয়া না, মানুষ কুচিয়া। আচ্ছা, আচ্ছা, আচ্ছা। মানুষ কুচিয়া। বুঝতে পারছেন? ভালো আছেন? জি ভাই, ভালো আছি। আপনারা সবাই ভালো থাকবেন। ওনার ব্লগকে সাবস্ক্রাইব করবেন আপনারা সবাই। অবশ্যই, অবশ্যই। আপনার চ্যানেলের নামটা কি ভাই? আমরা সিলেটি ব্লগার। আমরা সিলেটি ব্লগারকে সাবস্ক্রাইব করবেন, অনেক অনেক লাইক দিবেন। ধন্যবাদ ভাইয়া। ওকে ভাই। আপনার যে কি কি ফুটকি আছে? আগে হলো শুদ্ধ ভাষায় বলেন শুটকি। শুটকি। হ্যাঁ, বলেন। আমাদের কাছে এটা তো সিলেটি চ্যানেল। হয়তো। অনলি সিলেটি কথা। সিলেটি কথা হইলে আপনি এবার শুনোইন, আমরা যেখানে কওয়ার কথা। আচ্ছা, কউক্কা। আমরা গেছে গজার আছে। হ্যাঁ। গোয়াল আছে, গাগট আছে। গাগট। আইর আছে। আইর আছে। পাবদা আছে, গুলশা আছে। হ্যাঁ। এবার আপনার বাইং আছে, আলবাইং আছে। কেসকি আছে, লোকাল কেসকি। আমরা পাবদা দেখলাম, পাবদা ফুটকি। ও, পাবদার উকুন দেখুন না, না, যে মজার উকুন দেওয়া। পাবদা কেজি কিলা? পাবদার কেজি তো বর্তমানে এইটা কেজি কইয়া লাভ নাই, যা আছে তাওই বালা। বর্তমান আপনি খালি তুলেই লাগবে। বর্তমান রেট কত? বর্তমান রেট চলে তো 1200। 1200 টাকা। আপনার ব্যবসা চলে নি, কিলা চলে মোটামুটি? ভাই, খুব কষ্টের মধ্যে আছি এখন, ব্যবসা কথা কইয়া লাভ নাই। করোনা ভাইরাসে ধরছে না এটা? না, ভাইরাসে দিয়া নাই, মানুষ তো আইতে পারে না, যাইতে পারে না। আমরা তো বেশিরভাগই বিদেশি লোকের সম্পর্ক। হ্যাঁ। তো বিদেশি যদি না আয় দেশে, তো আমরা ব্যবসা ডাউন। আসলে মানুষে আর কতকাল নিয়ে খাইব? আসলে তারা আইলেও একটু বলে আনে। জি, জি। ওরা চিংড়ি শুটকি দেখলাম। জি, জি, জি। এটা কেজি কিলা চিংড়ি? চিংড়ি 1000 টাকা। মাত্র? আমরা আরো দেখি। তার কাছে একটা সাক্ষাৎকার লই। আমরা দেখবো আপনার চ্যানেল, আমরা কিছু সময় পরে ঢুকবো। কিতা খবর তোমার? জি, ভালো। ভালো আছো? জি, আছি। চলের নি ব্যবসা? জি, আছে। মোটামুটি। মোটামুটি? জি। মাশাআল্লাহ, চললে হইছে। তো খাইক্কা ফুটকি দেখলাম আমরা। এটা কেজি কিলা? এগুলা কেজি 700 টাকা। 700 টাকা। লাগে না বেশি নাই দেওয়া? বেশি নাই। কম আছে? কম আছে। তোমার কাছে আর কিতা দেখা যায়? আনকমন ফুটকি কিতা আছে তোমার কাছে? দাম আনকমন, আনকমন। গইন্যা শুটকি। গইন্যা শুটকি কয়? গইন্যা শুটকি আছে। ও, গাগলা। গাগলা শুটকি আছে। গাগলা কয়? গাগলা মাছ থেকে গাগলা? গাগলা খাইলে কষ্ট হয়ে যাবে, গাগলা। এটা কেজি কত গাগলাটা? গাগলা কেজি 700 টাকা। 700 টাকা। ইটা সামুদ্রিক মাছ নি? জি, সামুদ্রিক মাছ। ইলা ফুটকি কোন থাকি আনো তুমি? আমরা এই কৈলাসহর তনে আনি। কই থাকি? কৈলাসহর। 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 সিলেট তনে আনো, এই সব জায়গা তনে আনো। আচ্ছা, আচ্ছা। কৈলাসহর। তাহলে খুব মজা অইলো। আসলে খুব ভালা লাগে। সারাদিন ক্লান্তি আমি আসলে তাহলে মাতিয়া ভুলি গেছি। খুব ভালা লাগে আমারও। মানে সারাদিনে কষ্ট, তার গেছে তাহলে মাতিয়া হাসিয়া আমারও আর কি। মনে অর না আমি সারাদিন কষ্ট করছি। কিতা খবর? তোমার খবর কিতা? যে সুন্দর চেয়ারো বইছো রে বা, বুঝছো নি? ই বাজার মাঝে ইলা আইসো না। না, শরমর বিষয় নায়। মানে কিতা ফুটকি আছে? সবতা আছে, সবতা। কোনটা মিস নাই? আচ্ছা, আচ্ছা। গন্ধা ফুটকি কেজি কিলা তোমার গেছে? মাত্র? পুরানটা, নয়াটা? নয়া কোনটা, পুরান কোনটা? ওগু নয়া? একটা পুরান। না, দাঁত খুব সুন্দর দাঁত। গোয়া খাইছে না, সুন্দর লাগে। আর আমরা খেসরি ফুটকি দেখলাম। এটা কেজি কিলা খেসরি? 800 টাকা কেজি। তোমার বিদেশি মানুষর লগে কন্টাক্ট অয় নি রে? তারা নিয়া নিয়া আইয়া অখন। কারণ শুনলাম করোনা ভাইরাসে হকলতা বন্ধ, তোমার দোকান নিয়া কিলা তারা আইয়া? অখন বন্ধ নাই নি? আচ্ছা, আমরা অখন কথা কইরাম। আর কিতা আছে তোমার গেছে? ইটা কিতা ফুটকি? চুরি। চুরি? চুরিয়া, চুরিয়া। এগু কেজি কত? চুরিয়া। 600 টাকা। আর একটা? লটিয়া। লটিয়া মিয়া। লটিয়া মাছ। কেজি কত? 700। 700 টাকা কেজি। আর ছোটটা 500। আমরা লইট্টা ছোট মাছ দেখমু। তো ভিউয়ার্স, আপনারা ভালা থাকবা, আমরার চ্যানেল দেখবা, আমরার চ্যানেল থাকতে অইলে অবশ্যই like, comment, share করবা। Like, comment, share করলে আপনারা চ্যানেল দেখতে পারবা, লগে লগে সাবস্ক্রাইব করবা। আমার একখান পান হুনাইমু বাউলা গান। গান হুনাইয়া ভরিলাইমু সিলেটি অকলতর প্রাণ। কওছাইন, গানটা কওছাইন। আর পারি না। আর পারো না নি? একখান পান হুনাইমু বাউলা গান। আহা হা। গান হুনাইয়া ভরিলাইমু সিলেটি অকলতর প্রাণ। প্রাণ তো ভরিলিছে, এলে শুটকি নিরা তোমার থেকে এখন আর নিতা পারো না, কারণ করোনা ভাইরাসে তারা ধরিলিছে। আক্রান্ত সবাই। সবাই আক্রান্ত। কিতা খবর তোমার ভাই? আছো নি ভালা? ভাই, ভাই যে ধুমা বার করছো, নাকে দি মুখে দি। স্মোকিং চলে, স্মোকিং। ইয়া আল্লাহ। আপনে তো তাইনরে, আপনার চ্যানেলর মাধ্যমে তাইনরে একবারে ডুবাই দিবা। ইয়া। ইটা কিতা মাছ? কিতা শুটকি? কালার নু ভিন্ন ভিন্ন লাগে, আইন্দে কালার লাগে একটা। এটা নষ্ট হয়ে গেছে। ইটা কেজি কিলা? চিংড়ি, টেংরা ফুটকি কেজি কিলা? কেজি তো আপনার 800। 800। আর দাম ধরে বলছে, 600। 600। হ্যাঁ, কাস্টমার লগে মাততে দিলে বুঝতে পারা যায়। ভাই, তোমার মোবাইলে ফ্ল্যাশ বাত্তি জ্বলে তো। নাই রে বা, খবরও নাই, ভাবির লগে আলাপও লাগে। তো বিদায় নাকি, কোনটা কইতায় নি, যারা বারা আছইন, যারা করোনা আক্রান্ত? করোনা আক্রান্ত লাগি আমার অশেষ অশেষ দোয়া রইল। সবাই, আপনারা সবাই দোয়া করবা তারার লাগি, তারা যেমন সুস্থ হইতা পারইন। না, আর আইয়া আমরার কাছে শুটকি টুটকি নিতা। আমরা তারা, আপনারা সাবস্ক্রাইবার, আমরা রিজেক্ট তো তারা রাখো। তো ভিউয়ার্স, আমরা ফুটকি হাট থাকি বিদায় নেই। আপনারা সকল ভালা থাকবা, আমরার channel like, comment, share করবা, সাবস্ক্রাইব করবা। সাবস্ক্রাইব করলে আপনারা লাভ হবে, আপনারা আমরার চ্যানেলর লগে থাকতা পারবা। সাবস্ক্রাইব না করলে থাকতা পারতা না, সুন্দর সুন্দর ভিডিও দেখতা পারতা না। আমরা বিদায় নেই কি? কে ভালা থাকো গাইস। ওকে, বাই।